అండి ఇలా వడపలు చేసుకుందామండి. 2 గిలాసుల పిండి, 2 గిలాసుల నీళ్ళు పోసినండి. ఉప్పు, కారం, పసుపు, ఉప్పు, కారము, జీలకర్ర, ఓమ, నువ్వులు వేస్తున్నాండి. కొద్దిగా ఒక పావు నూనె పోస్తుందండి. నూనె చెంచా ఉంటుంది కదా, దాంతో ఎసురు వచ్చిందండి. ఇక పిండి వేసుకుందామండి. కలుపుకొని స్టవ్ బంద్ చేద్దామండి. బంద్ చేసి దమ్ము పెట్టేద్దాం. కలిపినండి, మూత పెట్టేద్దాము. ధనియాలు వేయలేదండి, ఆదమాసిన. ఇప్పుడు వేసి కలుపుకుందామండి. వడపలు ప్రెస్ చేసినండి, వేద్దాం. ఇలా విడిగా ఒక్కొక్కటి విడివిడిగా అయితే వేయండి. అవి ఒక్క వాయికి మంచిగా 8-10 వెళ్తున్నాయండి. వడపలు రెడీ అయినాయండి. మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి.